바람이 제법 선선했습니다. 가을 냄새가 묻어나는 저녁이었지요. 서울 외곽의 한 카페, 기타숲. 그곳에서는 오래된 밴드 동호회의 정모가 열리고 있었습니다. 벽면에는 낡은 기타들이 걸려 있었고 한쪽에는 오래된 LP판이 돌아가며 조용한 재즈를 흘려보내고 있었지요. 사람들은 오랜만에 만남에 반가운 인사를 주고받았습니다. 야, 이게 얼마만이야? 당신은 여전하네. 머리만 조금 휘어졌지? 그 속에 조용히 앉아있는 한 남자가 있었습니다. 그의 이름은 이준호 62. 은퇴 후엔 혼자 살아왔습니다. 아내와는 10년 전에 사별했고 자식들은 모두 외국으로 떠났지요. 요즘은 매일 아침 산책을 하고 점심 무렵엔 근처 도서관에서 시간을 보냅니다. 그의 하루는 늘 같은 리듬으로 흘러갔습니다. 하지만 오늘은 달랐습니다. 40년 만에 밴드 동호회 사람들을 다시 만나기 때문이었지요. 젊은 시절 준호는 기타를 꽤 잘 쳤습니다. 대학 시절 밴드 청춘의 리드 기타리스트였습니다. 그리고 그 밴드엔 그의 첫사랑 윤서진이 있었습니다. 보컬이었지요. 그 시절 그녀는 노래할 때마다 눈을 감곤 했습니다. 마치 세상의 소음이 사라진 듯한 얼굴이었지요. 그때 준호는 생각했습니다. 이 사람과 평생 함께할 수도 있겠다. 하지만 그 말은 끝내 하지 못했습니다. 졸업 후 각자의 길로 흩어졌습니다. 서진은 교사가 되었고 준호는 직장 생활에 매달리다 결혼을 했습니다. 그 후 40년. 서로의 소식을 들은 적도 찾아본 적도 없었습니다. 그런데 오늘 밴드 단톡방에 올라온 한 줄의 공지 때문에 준호는 다시 기타를 꺼냈습니다. 10월 7일 밴드 청춘 정모 있습니다. 장소는 기타숲. 그는 오랜만에 기타줄을 갈았습니다. 손끝이 어색했지만 기타를 앉는 순간 오래된 감정이 되살아났지요. 카페 문이 열렸습니다. 바람이 살짝 들어왔습니다. 그 순간 조용히 걸어 들어오는 여인이 있었습니다. 흰 셔츠에 베이지색 스카프를 두른 모습. 그녀였습니다. 윤서진. 준호의 손이 떨렸습니다. 숨이 잠시 멈춘 것 같았지요. 서진은 미소를 지으며 인사했습니다. 오랜만이에요, 준호 씨. 그는 잠시 말이 나오지 않았습니다. 서진 씨. 그의 목소리는 조용했고 마음은 아주 오래된 추억 속으로 잠겨 들어갔습니다. 그녀의 머리엔 세월이 스쳐간 흔적이 있었습니다. 하지만 눈빛은 여전했습니다. 맑고 따뜻했습니다. 주변 사람들의 웃음소리, 기타 소리, 잔잔한 대화가 이어졌습니다. 그 사이에서 둘은 마주 앉아 있었습니다. 기타는 아직 치세요? 서진의 물음에 준호는 미소로 답했습니다. 요즘은 손이 잘 안 따라줘요. 그래도 손끝은 여전히 기억할 거예요. 그 말에 그는 고개를 들었습니다. 그녀의 눈빛 속에 그 시절 무대 위에 노래하던 그녀가 보였습니다. 조용히 누군가 기타를 꺼내 연주를 시작했습니다. 익숙한 전주. 그 노래는 하얀 바람, 그들이 함께 연주하던 곡이었지요. 준호는 숨을 들이켰습니다. 기억이 그날의 무대처럼 되살아났습니다. 그때 그 시절의 그 청춘이 다시 피어오르는 듯 했습니다. 서진은 노래를 따라 불렀습니다. 작게 하지만 분명하게. 그 목소리는 여전히 따뜻했습니다. 그 순간 준호는 깨달았습니다. 어쩌면 이 만남은 단순한 우연이 아닐지도 모른다고. 바람이 스쳤습니다. 기타 소리 위로 노을빛이 번졌습니다. 그날 밤 준호는 오랜만에 잠들기 전에 미소를 지었습니다. 그리고 조용히 중얼거렸습니다. 다시 기타를 쳐야겠어요. 그의 목소리는 작았지만 그 속에는 설렘이 담겨 있었지요. 아직은 아무 일도 일어나지 않았습니다. 하지만 분명히 느껴졌습니다. 무언가가 다시 시작되고 있다는 것을. 며칠이 지나도 준호의 마음은 잠잠하지 않았습니다. 그날 밤의 기타 소리와 그녀의 미소가 계속 머릿속을 맴돌았지요. 은퇴 후 처음으로 마음이 흔들렸습니다. 그 흔들림이 낯설면서도 오래 기다린 감정 같았습니다. 그는 자주 그날의 모임이 열렸던 카페의 기타 숲을 떠올렸습니다. 서진이 불렀던 노래, 그리고 그 눈빛이 머릿속에 또렷이 남아 있었지요. 며칠 후 밴드 단톡방에 메시지가 올라왔습니다. 이번 주 토요일 다음 연습 모임 있습니다. 가능하신 분 오세요. 준호는 잠시 망설이다가 답장을 보냈습니다. 참석하겠습니다. 그날 그는 오래된 기타를 다시 닦았습니다. 손끝으로 닦인 먼지 속에 세월이 고스란히 묻어 있었습니다. 토요일 오후
그는 다시 기타 숲으로 향했습니다. 하늘은 잔잔했고 햇살은 따뜻했습니다. 문을 열자 서진이 먼저 와 있었습니다. 그녀는 창가 자리에 앉아 있었습니다. 햇살이 스카프 위에 부드럽게 내려앉고 있었지요. 왔어요, 준호 씨. 네, 일찍 오셨네요. 짧은 인사. 하지만 그 안에 묘한 떨림이 있었습니다. 모임이 시작되자 모두가 악기를 꺼냈습니다. 그날의 주제는 다시 불러보고 싶은 노래. 서진이 먼저 말했습니다. 이번엔 우리가 예전에 함께했던 곡 다시 해볼까요? 그녀의 눈빛이 조심스럽게 준호를 향했습니다. 그 노래는 하얀 바람. 그들이 마지막으로 무대에서 함께했던 곡이었습니다. 준호는 잠시 기타를 내려다보았습니다. 그리고 고개를 들었습니다. 좋아요. 오랜만이지만 해볼게요. 첫 음이 울렸습니다. 기타 줄이 살짝 떨렸고 그 떨림이 그의 손끝을 타고 마음 깊은 곳까지 전해졌습니다. 서진의 목소리가 곡 위로 흘렀습니다. 시간이 멈춘 듯 했습니다. 그 순간 모든 것이 과거로 돌아간 것 같았지요. 하지만 노래가 끝난 후 조용한 침묵이 찾아왔습니다. 그 침묵 속에서 한 남자가 불쑥 말을 꺼냈습니다. 서진 씨, 이번에 우리 공연 다시 한번 해보는 게 어때요? 그는 모임의 리더 박성호였습니다. 밴드의 드럼을 맡고 있던 준호의 옛 친구였지요. 서진은 놀란 듯 그를 바라봤습니다. 공연이요? 응. 동호회 정기 공연 있잖아. 올해가 30주년이니까 우리 청춘팀도 무대에 오르자고. 모두가 박수를 쳤습니다. 하지만 준호의 얼굴은 조금 굳어졌습니다. 그는 손끝을 만지작거리며 말했습니다. 나는 손이 예전 같지 않아서. 그 말을 들은 서진이 조용히 웃었습니다. 괜찮아요. 손보다 중요한 건 마음이잖아요. 그 말은 따뜻했지만 준호의 마음은 불편했습니다. 그녀의 눈빛 속에 여전히 자신을 향한 기대가 느껴졌기 때문이지요. 모임이 끝나고 모두 흩어졌습니다. 준호는 기타를 들고 천천히 걸었습니다. 저녁 햇살이 골목길 사이로 스며들었습니다. 그는 생각했습니다. 이 나이에 다시 무대라니. 하지만 그보다 더 복잡한 것은 마음이었습니다. 그녀와 함께 서는 무대가 설레면서도 이상하게 두려웠습니다. 이미 지나간 시간을 다시 붙잡는 것이 아닐까 하는 생각이 들었지요. 며칠 뒤 그는 용기를 내어 서진에게 연락을 했습니다. 서진 씨, 커피 한 잔 할까요? 그녀는 잠시 후 답장을 보냈습니다. 좋아요. 기타숲 근처 그 카페에서 뵈어요. 그날 둘은 마주 앉았습니다. 잔잔한 음악이 흐르고 따뜻한 커피 향이 퍼졌습니다. 준호가 먼저 입을 열었습니다. 서진 씨. 네. 혹시 공연 얘기 진심이에요? 그럼요. 우리 그때처럼 다시 한번 무대에 서보면 좋잖아요. 그는 잠시 눈을 감았습니다. 난 그때처럼은 못할 것 같아요. 왜요? 그때의 나, 그때의 당신. 다 지나갔잖아요. 그녀의 표정이 살짝 흔들렸습니다. 준호 씨, 시간이 흘러도 마음은 남아요. 남은 건 추억뿐이겠지요. 짧은 침묵이 흘렀습니다. 그녀는 컵을 내려놓고 천천히 말했습니다. 준호 씨, 우리가 그 시절을 잊지 못한 건 미련이 아니라 그만큼 진심이었기 때문이에요. 그 말에 준호의 시선이 흔들렸습니다. 하지만 그는 아무 말도 하지 않았습니다. 그날 이후 준호는 밤마다 기타를 꺼냈습니다. 손가락이 잘 따라주지 않았지만 기타 소리를 멈출 수 없었습니다. 기타 줄을 누를 때마다 그녀의 노래와 눈빛이 함께 떠올랐습니다. 그리고 그는 알았습니다. 지금 자신이 싸우고 있는 것은 세월이 아니라 두려움이라는 것을. 밤하늘은 고요했습니다. 창가에 걸린 기타가 희미한 달빛을 받으며 반짝였습니다. 준호는 조용히 중얼거렸습니다. 이번엔 도망치지 않겠습니다. 그의 목소리는 낮았지만 단단했습니다. 그 결심이 다음 이야기를 향한 첫걸음이었지요. 공연 준비는 생각보다 빠르게 진행되었습니다. 동호회 사람들은 들뜬 분위기였습니다. 우리 청춘팀이 다시 무대에 선다니 기대돼요. 그때처럼 멋지게 해봐요. 모두의 웃음 속에서 준호만은 웃지 못했습니다. 그의 손끝은 여전히 굳었습니다. 연습할 때마다 손가락이 제대로 움직이지 않았습니다. 오래된 관절염이 다시 찾아온 것이지요. 그는 혼자 연습실 한쪽에 앉아 있었습니다.
기타를 무릎에 올려두고 한참 동안 손을 바라봤습니다. 줄을 누를 때마다 손가락이 떨렸습니다. 안 되겠지. 그 생각이 스치자 손이 더 굳어졌습니다. 그때 문이 열렸습니다. 서진이 들어왔습니다. 손에 따뜻한 유자차 한 잔을 들고 있었지요. 오늘도 연습 중이에요? 그녀의 목소리는 조심스러웠습니다. 네. 그런데 잘 안 되네요. 준호는 억지로 웃었습니다. 손이 말을 안 들어요. 그녀는 컵을 그의 앞에 내려놓았습니다. 그래서 더 대단해요. 머리요? 그렇게 아픈 손으로도 포기 안 하잖아요. 준호는 아무 말도 하지 않았습니다. 그저 유자차의 김을 바라보았습니다. 서진은 조용히 의자에 앉았습니다. 그리고 한참 동안 아무 말 없이 기타 소리를 들었습니다. 그 침묵 속에 세월의 무게가 녹아 있었습니다. 며칠 후 연습이 계속되었지만 상황은 나아지지 않았습니다. 손가락은 점점 더 붓고 줄을 누르는 게 고통스러웠습니다. 결국 그는 연습을 멈췄습니다. 미안하지만 이번 무대는 어렵겠어요. 그 말에 서진의 표정이 굳었습니다. 그게 무슨 말이에요? 손이 이래서요. 괜히 민폐만 될 것 같아요. 그녀는 고개를 저었습니다. 그건 변명이에요. 당신은 지금 겁이 난 거예요. 준호는 눈을 피했습니다. 겁이라니요. 다시 마음을 여는 게 두려운 거잖아요. 그 말에 그는 아무 말도 하지 않았습니다. 손끝이 하얗게 떨렸습니다. 그녀의 말이 전곡을 찔렀기 때문이지요. 그날 밤 준호는 오랜만에 술을 마셨습니다. 혼자 집 거실에 앉아 기타를 바라보며 잔을 비웠습니다. 이 나이에 뭐가 남았다고. 그의 목소리는 낮고 거칠었습니다. 창문 밖에는 가을비가 내리고 있었습니다. 젖은 가로등 불빛이 흔들렸습니다. 비냄새가 방 안까지 스며들었습니다. 그는 손끝으로 기타를 쓸어내렸습니다. 줄에 닿는 손끝이 시렸습니다. 잠시 후 휴대폰에 메시지가 도착했습니다. 준호 씨, 내일 오후에 학교 강당에 와줄 수 있을까요? 서진의 문자였습니다. 그는 잠시 망설이다가 답장을 보내지 않았습니다. 대신 기타를 천천히 케이스에 넣었습니다. 다음 날, 그는 학교로 향했습니다. 그녀가 일하는 중학교였습니다. 교문 앞에는 단풍잎이 수북이 쌓여 있었지요. 강당 안에서는 아이들이 노래를 부르고 있었습니다. 서진이 그들 앞에 서 있었습니다. 준호 씨 와주셨네요. 그녀가 미소 지었습니다. 이 아이들 제가 맡고 있는 합창부예요. 아이들은 서진의 신호에 맞춰 노래를 불렀습니다. 작은 목소리들이 합쳐져 따뜻한 울림이 퍼졌습니다. 그녀가 말했다. 이 아이들 중 절반은 부모님 없이 자라요. 노래를 통해 조금이라도 위로받았으면 해서요. 그녀의 말이 잔잔히 흘렀습니다. 이 아이들이 공연할 때 기타 반주가 필요해요. 다른 사람을 구하려 했는데 마땅한 분이 없네요. 준호는 잠시 그녀를 바라봤습니다. 그녀의 눈빛엔 강요가 없었습니다. 그저 부탁이 아닌 믿음이 담겨 있었습니다. 그는 천천히 대답했습니다. 내가 해도 괜찮겠어요? 네. 아이들은 당신의 소리를 기다릴 거예요. 그 순간 준호의 마음속에서 무언가가 움직였습니다. 그건 오래된 두려움의 틈을 비집고 들어온 작고 따뜻한 불빛이었지요. 그날 밤 준호는 다시 기타를 꺼냈습니다. 손가락은 여전히 아팠지만 이상하게 그 고통이 덜 느껴졌습니다. 그는 줄 위에 손을 올리고 조용히 코드를 눌렀습니다. 솔, 레, 미. 어눌했지만 분명한 소리였습니다. 그는 그 소리를 들으며 속삭였습니다. 아직 끝난 게 아니군요. 바람이 창문을 스쳤습니다. 달빛이 그의 손 위로 비쳤습니다. 그의 얼굴엔 오랜만에 미소가 떠올랐습니다. 그리고 마음속에서는 한 가지 결심이 피어올랐습니다. 이번에는 무대를 포기하지 않겠다고. 아침 공기가 차가웠습니다. 가을의 끝자락이었지요. 준호는 기타를 둘러매고 학교로 향했습니다. 그의 걸음은 느렸지만 단단했습니다. 손가락이 여전히 불편했지만 이제 그 고통은 그를 막지 못했습니다. 강당 문을 열자 아이들이 반갑게 인사했습니다. 안녕하세요, 기타 선생님. 그 소리에 그는 순간 웃음이 났습니다. 아이들의 눈빛은 맑고 따뜻했습니다. 그 속에서 그는 오래 잊고 있던 순수한 열정을 보았습니다. 서진이 다가와 말했습니다. 도와줘서 고마워요. 내가 할 수 있을지 모르겠어요.
그럴 줄 알았어요. 그녀는 웃었습니다. 못하더라도 함께 있으면 그게 충분해요. 그 말에 준호의 마음이 조금 풀렸습니다. 그는 조용히 기타를 꺼내 들었습니다. 첫 소리를 냈습니다. 미약했지만 분명한 의미였습니다. 아이들이 노래를 따라 부르기 시작했습니다. 조금 엇나간 음정, 삐걱거리는 박자. 그러나 그 안에는 진심이 있었습니다. 그 진심이 음악보다 깊게 울렸습니다. 준호는 천천히 호흡을 가다듬었습니다. 손끝이 줄 위를 정확히 짚지 못했지만 그의 눈빛은 흔들리지 않았습니다. 그는 깨달았습니다. 음이 완벽하지 않아도 마음이 진심이면 충분하다는 것을. 며칠 후 공연 날이 다가왔습니다. 준호는 여전히 연습을 계속했습니다. 밤이면 손에 파스를 바르고 아침이면 기타를 쥐었습니다. 그의 곁에는 늘 서진이 있었습니다. 그녀는 연습이 끝나면 따뜻한 차를 건넸습니다. 오늘은 어제보다 훨씬 좋아졌어요. 그녀의 말은 늘 조용했지만 그 안에는 믿음이 있었습니다. 준호는 그 믿음 덕분에 다시 자신을 붙잡았습니다. 그녀의 말 한마디가 그에게 하루를 살아낼 힘이 되었지요. 드디어 공연 당일이 되었습니다. 학교 강당에는 아이들과 학부모들이 모였습니다. 준호는 무대 옆에서 기타를 고쳐 매만졌습니다. 손끝은 여전히 굳어 있었지만 마음은 이상하리만큼 평온했습니다. 서진이 다가왔습니다. 준호 씨. 네. 오늘 잘 부탁해요. 고마워요. 당신 덕분에 여기까지 왔어요. 그녀는 미소 지었습니다. 그럼 됐어요. 조명이 켜지고 아이들의 목소리가 울려 퍼졌습니다. 준호는 조용히 기타줄을 튕겼습니다. 소리가 퍼졌습니다. 잔잔했지만 강했습니다. 그의 눈가에는 눈물이 맺혔습니다. 그건 아픔이 아니라 회복의 눈물이었습니다. 노래가 끝나자 강당은 조용해졌습니다. 이내 큰 박수가 터져나왔습니다. 아이들의 웃음, 학부모의 환호. 그리고 그 한가운데 준호와 서진이 나란히 서 있었습니다. 그녀가 그를 바라봤습니다. 해냈네요. 그는 고개를 끄덕였습니다. 혼자였으면 못했을 거예요. 그녀는 고개를 저었습니다. 혼자가 아니었잖아요. 이제는 서로잖아요. 그 말에 준호의 눈빛이 부드러워졌습니다. 그는 천천히 손을 내밀었습니다. 그녀의 손이 그 위에 닿았습니다. 따뜻했습니다. 아주 오래된 겨울이 끝난 듯 했습니다. 공연이 끝난 후 모두가 흩어지고 강당은 고요해졌습니다. 무대 위에는 기타 하나와 두 사람만 남았습니다. 준호가 조용히 말했습니다. 서진 씨. 네. 이젠 도망치지 않겠습니다. 그녀는 잠시 그를 바라보다가 고개를 끄덕였습니다. 기다릴게요. 그 순간 바람이 강당 커튼을 스쳤습니다. 늦가을 햇살이 두 사람 사이로 흘러들었습니다. 준호는 창밖에 하늘을 올려다봤습니다. 오랜만에 그 하늘이 맑게 보였습니다. 그는 속삭였습니다. 이젠 내 인생에도 봄이 오겠지요. 서진이 미소 지었습니다. 봄은 기다림 끝에 오는 거예요. 그들의 손이 다시 맞잡혔습니다. 작고 조용했지만 그 손에는 오랜 세월의 온기와 새로 피어나는 희망이 함께 깃들어 있었습니다. 그날 밤 준호는 오랜만에 기타를 케이스에 넣지 않았습니다. 그냥 거실 한가운데 두었습니다. 그 소리와 함께 그의 마음도 이제 완전히 깨어나 있었지요. 겨울이 지나가고 있었습니다. 눈이 녹고 바람 끝에 봄 냄새가 섞여 있었습니다. 준호는 아침마다 기타를 꺼내 연습했습니다. 손가락의 움직임은 여전히 느렸지만 그 속엔 확신이 있었습니다. 서진은 매번 조용히 옆에서 차를 끓였습니다. 둘은 많은 말을 하지 않았습니다. 그저 함께 있는 시간이 말보다 더 깊었습니다. 그날 공연 이후 그들의 관계는 조금씩 달라졌습니다. 서로 조심스러웠던 마음은 이제 익숙한 온기로 변해 있었습니다. 서진이 말했습니다. 이상하죠? 그냥 이렇게만 있어도 좋네요. 준호는 고개를 끄덕였습니다. 예전엔 늘 무언가를 잃을까봐 불안했는데 이젠 그냥 있는 그대로가 좋네요. 그녀는 조용히 미소 지었습니다. 그게 나이 들어 얻는 평화 아닐까요? 그 말에 준호는 웃었습니다. 그렇다면 참 괜찮은 나이네요. 그날 오후 두 사람은 오래된 학교 운동장을 함께 걸었습니다. 아이들이 뛰어노는 소리가 들렸습니다. 봄 햇살이 따뜻하게 비추고 있었습니다. 서진이 멈춰서서 운동장 끝을 바라봤습니다. 여기 우리가 처음 만난 곳이죠.
그때 당신은 흰색 원피스를 입고 있었어요. 기억하네요. 어떻게 잊겠어요. 짧은 침묵이 흘렀습니다. 그 침묵 속에 수십 년의 세월이 녹아 있었습니다. 서진이 말했다. 그때는 당신이 날 떠난 게 원망스러웠어요. 준호는 고개를 숙였습니다. 미안했어요. 그땐 자신이 없었어요. 그녀는 그를 바라봤습니다. 이제 알겠어요. 그 시절엔 우리 모두 서툴었을 뿐이죠. 그는 천천히 그녀의 손을 잡았습니다. 그래도 이렇게 다시 만났네요. 그래서 감사해요. 저도요. 햇살이 두 사람의 어깨 위에 내려앉았습니다. 그 온기는 오래된 세월의 상처를 천천히 녹였습니다. 며칠 후 밴드 동아리의 다음 정모가 있었습니다. 이번엔 서진이 기타 반주를 맡고 준호는 아이들의 합창을 지도했습니다. 무대 위의 아이들은 여전히 엉성했지만 그들의 눈빛은 진지했습니다. 노래는 삐걱거렸지만 그 소리는 사람들의 마음을 움직였습니다. 노래가 끝나자 아이 하나가 무대 위에서 준호에게 다가와 말했습니다. 선생님, 나도 나중에 선생님처럼 되고 싶어요. 준호는 미소 지었습니다. 그럼 나보다 더 멋진 어른이 되렴. 그 순간 서진이 무대 옆에서 조용히 박수를 쳤습니다. 눈이 마주쳤습니다. 그 눈빛에는 고마움과 사랑이 함께 담겨 있었습니다. 정모가 끝난 뒤 두 사람은 학교 옆 찻집으로 향했습니다. 그곳은 40년 전 그들이 마지막으로 앉았던 자리였습니다. 벽에 걸린 시계는 여전히 느리게 움직이고 있었고 창가로 들어온 오후의 햇살이 따뜻하게 흔들렸습니다. 서진이 말했습니다. 참 오래 걸렸네요. 준호는 고개를 끄덕였습니다. 그래도 돌아왔잖아요. 그녀는 조용히 웃었습니다. 그게 중요하죠. 준호는 잠시 그녀를 바라보다가 말했습니다. 서진 씨. 네. 내가 너무 늦게 온 건 아닐까요? 그녀는 고개를 저었습니다. 괜찮아요. 우리에게 남은 시간도 아직 충분하니까요. 그 말에 준호는 미소 지었습니다. 그 미소는 오랜 세월을 돌아 비로소 도착한 사람의 얼굴이었습니다. 밖에서는 봄비가 내리기 시작했습니다. 그 빗소리마저 부드럽게 들렸습니다. 서진이 찻잔을 내려놓으며 말했다. 준호 씨. 응. 이제 후회 말아요. 그래요. 이젠 후회 대신 감사로 살 겁니다. 그녀는 조용히 그의 손등을 덮었습니다. 그 손은 여전히 거칠었지만 그 온기만큼은 따뜻했습니다. 그들은 아무 말 없이 창밖을 바라봤습니다. 비에 젖은 운동장, 젖은 벚꽃잎, 그리고 그 위로 번지는 봄빛. 준호는 마음속으로 속삭였습니다. 이제야 진짜 사랑을 배웠습니다. 서진은 고개를 돌려 그를 바라봤습니다. 같이 걸을까요? 그래요. 그들은 천천히 문을 나섰습니다. 봄비 속에서도 발걸음은 가벼웠습니다. 손과 손이 맞닿은 채 그들은 다시 걷기 시작했습니다. 그 길은 40년 전 놓쳐버렸던 그 길이기도 했습니다. 하지만 이번에는 달랐습니다. 서로의 걸음이 어긋나지 않았습니다. 그들은 천천히, 아주 천천히 같은 속도로 걸었습니다. 그리고 그 길 위에서 삶의 마지막 계절이 아니라 새로운 계절이 조용히 시작되고 있었습니다. 사랑은 다시 만나는 용기다. 두 사람의 발자국이 비에 젖은 길 위에 나란히 찍혔습니다. 그 발자국은 곧 사라졌지만 그들의 마음은 오랫동안 남아 있었습니다.